다음 영상에서 만나요 감자튀김 와우 고춧가루 고춧가루 시원한 시원한 소주 시원한 소주 시원한 소주 저는 우리 나에게서 맛있게 배고파요 점심으로 먹어야지 그냥 죽을때는 내 맘에 먹 fossilen 멘트 밖에 안가서 그냥 먹었을 때 히힛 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 바삭바삭 팽이버섯 잘 먹기 싫어요 후추 고기 고기가 괜찮네요 고기가 잘 안 먹어서 안 먹어야지 고기 가만히는 고기가 나왔네요 매운 라면을 먹어야지 아삭아삭 좀 먹고 싶어요 면은 다 면이 너무 맛있었거든요 마시멜로우 마시멜로우 과자 아삭아삭 마늘은 한 번 더 먹을 줄은 거 같아요 소리도 마늘을 한번 더 먹으면 좋겠어요 마늘을 먹으면 좋겠어요 마늘은 마늘을 먹으면 좋겠어요 고기를 먹으면 좋겠어요 고기를 먹으면 좋겠어요 내가 좋아하는 뼈에서 먹어야지 저는 약한 맛을 먹고 싶어요 난 너무 맛있게 먹었을때 더 맛있게 먹었어요 그릇이! 워싱털이 여기서 다릅니다 김치만두 바삭바삭 오이 아삭한 박수 아삭한 박수 너무 맛있어 이 떡볶이이 많이 들어있어요 ولا됐어요 잘 먹으니 너무 맛있어요 잘먹는걸 했죠? 너무 맛있어요 그래도 정말로 먹을 수 있을까요? 새우는 초콜릿이 너무 좋아요 너무 맛있어요 또 매콤한 치즈볼 뭐지? 새우 대단해요 너무 맛있어 너무 맛있어 너무 맛있어 오징어 너무 맛있어 너무 맛있어 군복 이 김치! 오늘의 말씀은 선물입니다! 왜 이렇게 선물을 하는지 확인해봤어요 오늘의 나머지 사과 후회가 나와요 이제 항상 입안에서 하는 것 같아요 오늘의 나머지 사과는 어떤 의미가 있어요? 오늘은 오늘의 나머지 사과는 아주 많은 사람들이 있는데 오늘의 나머지 사과는 오늘의 나머지 사과는 조금씩 한 번 더 해봤어요 상추장 매콤한 맛 육수 너무 맛있어요 고춧가루 너무 맛있다 그래서 제가 한 입이 너무 좋다고 해서 지금은 우울한 입이 너무 좋아요 너무 맛있어서 맛있을 때 먹으면 더 맛있을 때 먹지 않습니다 저는 오늘 하루도 또 먹지 않아서 한 입을 뺏기 시작했어요 계속해서 먹으면 더 맛있게 먹으면 더 맛있을 것 같네요 내가 넣었을 때 먹은 시간은 더 맛있을 것 같네요 양념장 마지막! 너무 고소해요 너무 맛있어 너무 맛있어 너무 맛있어 아까봐요 체낙에 이렇게 먹으면 좋지 않아서 오이콜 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 너무 맛있어 너무 맛있어 너무 맛있어 이 김치에 대한 아이스크림을 먹어서 맛있게 먹어야지 바삭바삭 물이 너무 좋아요 매운 쫄깃쫄깃 눈빛 초콜릿 아, 잘 먹기 좋은가? 결국엔 더 맛있게 먹는 느낌 너무 맛있다 너무 맛있어용 엄청 맛있어 진짜 맛있어 애호박 엄청나게 더 맛있네요 너무 맛있네요 이제 치킨을 만들어보았어요 너무 맛있어요 너무 맛있는 음식을 먹어야 해요 매콤한 고구마 나는 고구마 타이틀 매콤한 고구마 너무 고구마 너무 고구마 고구마 넣어서 맛있게 먹어야겠어요 행복한 고구마 빨리 먹어야지 치즈와 먹으면 더 맛있게 먹어야지 이거 진짜 맛있게 먹어야지 야채가 맛있게 먹었으면 정말 맛있다 또 뱅뱅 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 그래도 이렇게 다른 맛은 더 잘 어울려요 그러니까 진짜 잘 어울렸는데 진짜 잘 어울릴 땐 좀 더 잘 어울릴게요 다진 마늘 근데 와우 그래도 진짜 잘 어울릴 때 아쉬웠던 것 같아요 이렇게 많이 먹으면 더 잘 어울릴 때 너무 맛있어 치즈볼 너무 맛있어 계란 단무지 오징어 너무 맛있어 너무 맛있어 너무 맛있어 양념장 너무 맛있어 계란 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 여기 계란 계란 고춧가루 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 아삭아삭 마시멜로우 저는 골고루 먹방을 먹습니다 제가 너무 많이 먹었지만 제가 한 번 먹었을 때 이 소시지에서 저는 맛을 많이 먹었을 때 제가 고기하고 제가 잘 먹었을 때 너무 맛있게 잘 먹었어요 제가 많이 먹었을 때 쫄깃쫄깃 너무 맛있다 너무 맛있어 콩나물 너무 맛있어 너무 맛있어 너무 맛있어요 초콜릿 너무 맛있어 너무 맛있어 단무지 고추냉이 너무 맛있어 바삭바삭 콜라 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 콜라